鄉親朋友大家好，歡迎收看《村民大會》，𠊎係吳思穎。村民大會對這禮拜起始連等三個禮拜放送同2024總統立委大選有關个特別節目內容。其實𠊎講到選舉啊，大家呢都會特別關心客家个選票、客家个政策、各黨陣營提出个哪個政見。今日起始村民大會節目會針對𠊎等客家个政見內容，還過𠊎等後生族群个政策內容，還有長照等等个議題，邀請大家跈等𠊎等節目共下來關心各個陣營所提出來个政見內容。馬上為大家紹介今晡日來參加个來賓。頭位𠊎會先紹介係國立政治大學个特聘教授江明修先生。 主持人好，各位貴賓好，各位鄉親大家好。 歡迎教授。接下來𠊎紹介係國民黨个立委林詩敏立委。 主持人、各位鄉親長輩啊，各位來賓啊，大自家好。 歡迎委員。接下來𠊎紹介係民進黨个立委唐慧珍唐委員。 好，主持人好，各位來賓還過觀眾朋友，大家好，𠊎係立法委員唐慧珍。 歡迎委員。盡尾位𠊎紹介係民眾黨个立委賴香伶委員。 主持人好，各位鄉親大家好，𠊎係立法委員賴香伶。 歡迎委員。其實𠊎講到客家个政見，大家盡前會想到就係有關語言个保存。其實這下曉得聽、曉得講客話个人，其實係緊來緊少个。語言个保存，還過語言个傳承，其實係這下𠊎政策部門一等重要个一個要件。算來講，有關客家語言个部分，這下有哪兜保存个政策內容，還過大家愁慮在哪，𠊎來看影片說明。 你愛做麼个？你愛搞麼个呢？耶！ 幼兒園小朋友看到校長，跈等熱情行過前攬佢，教室裡肚客語沉浸教學，氣氛乜異好。 火焰球。恁慶，好好好，火焰球，係，火焰球，吱吱球，暗晡夜點燈籠。 母語傳承愛對細當今做起始，新盛國小係在東勢客庄，毋過並毋係全校都係客語，異多參加客語沉浸教學个班，甚至先生、學生仔，無定著都會講客，愛所有師生都用客語溝通，有困難。 這擺學校吼，佢面臨个困難就係講吼，一禮拜上一節呢，這節課一般又愛上原住民語，又愛上閩南語，啊，又愛上手語，甚至講將來又愛上該新住民語。啊，這恁呢對學校來講，學習个時間就本來就一息息呢。啊，毋過放恁多東西落去吼，對學校來講真困難。 這擺一個盡大問題來講，這東勢地區个吼，大埔个後生人，當多總愛出去外背啊，食頭路，教自家細人學講客話个機會無講真多。 照客委會調查，臺灣整體客人認同持續提升，毋過講客能力煞降低，客語人口現時逐年大概5%个速度流失。家庭應該係語言傳承基本个所在，毋過後生人單單離開家鄉去外庄做事。 已經無當多後生人來講客家話咧，像𠊎，𠊎乜係轉到芎林這兜正有係領轉來。𠊎係創生的移居者，𠊎創生的主題係創作繪本。其實2年个時間當毋罅。 我就是其實不是芎林的在地人，那我是剛好就是因為工作的關係，所以移居到芎林這邊。其實有很多人啊會住在芎林這邊，就是因為竹北那邊的房價價格就是就越來越高，那所以就變得說，他們就外移來到這個芎林這邊，以後可能會往更鄉下的地方，然後更鄉下的地方，然後價格又會更高，然後房子又會更買不起。 屋價忒高，留到家鄉成本也高，劉盈怡加入地方創生移居計畫，正做忒田野調查，計畫就結束了。係講毋係堅持理念，驚怕就離開家鄉。後生人來來去去，地方永久都喊創生口號，無後生人也無語言傳承，這方土地本本還在，只毋過毋係客庄了。 所以在我的第一任的任期的時候，人講語言个保存係同客家个政策一等重要个內容，故所講這下呢，大家都同重點放在語言愛仰仔傳承下去，堵著哪兜問題。𫣆就先來看這下客語流失个情形係仰般哦。在客委會所做个這个全國个客家人口調查，𫣆來看著100年个資料看得出，全臺灣个客家人口比例係19.3%，也係全臺灣个比例。毋過實際來看，數目字係差毋多453萬零儕人。再過來看著5年後，也就係111年所做个資料。到110年个時節，其實全國个客家人口比例提升了0.5%，來到了19.8。這係代表麼个意思？大家對𫣆个客家認同係有增加个。毋過增加過後，實質對語言个幫助有幾多呢？𫣆就先來看，係講𫣆用比例來看，一般來講，桃竹苗還過𫣆个六堆地區，係𫣆所了解客家人口比例較多个所在。故所講，實際來看，其實呢，這下看著比例盡高个，確實係在𫣆講个桃園、新竹同苗栗這三个縣市。只毋過呢，跈等總體个人口比例來算起來个時節，這下桃園市个客家人口係全臺灣一等多个。再過來就係𫣆講个花蓮縣還過新竹市，再過來就係六堆、屏東這兜所在。故所講，𫣆看起來，這兜客家庄个人口比例雖然係高个，毋過呢，實際語言能力愛仰仔來看？這項調查共樣乜係客委會所做个調查，在105年還過110年這兩年，先看聽个能力。其實聽个能力呢，對64.3%降到56.4%，這其實曉聽客話比例降低个差毋多會8%。再過來，𫣆大家盡關心个係講，曉聽無一定曉講，講个能力其實乜係共樣降低个，也就係講，聽同講个能力都降低个時節，其實對𫣆這客家庄𫣆講个語言个傳承，係毋係當大个危機？𠊎請教下博士。 哎呀，最近係當大个危機吼，就講客家人个認同自家越來越多吼，但係會講客家話、會聽客家話越來越少吼。也毋單講係因為客家人个問題吼，因為這係種世界个全球化落去吼，英文過𫣆這个國語，會加這社會上个學老話吼，忒強勢了。所以強勢啊，相對來講个話，對客家最有壓迫个現象。但係講，這語言文化流失吼，不見得講𫣆這客家族群个自我个認同吼，會降低吼。所以講，這一定愛想出一个方法出來。也就講，毋免講分析講麼个原因定个，也就講有麼个做法做得提出來，𫣆做得共下來改善這現象。因為希望講，𫣆這老祖宗个語言吼，這客家文化這語言吼，做得繼續傳承下來吼。過也因為用這種語言文化，毋單係講對𫣆客人來講係有意義吼，對𫣆對這世界來講，乜當有意義个原因，係因為講這係做講上古个漢語个正經个一个活化石。過因為佢底背當多个文化个內涵吼，係用這方面，用客家話去了解這中華文化也好，也講過去个東亞文化來講个話，也係當重要个一个輔助吼。所以講，客家語言个保存當重要吼。基本上，這客家講法就講從三个方向來談啦吼。一个就講語言文化教學吼，一方面應該就講愛從家庭做起嘛，吼，這就客家有共識吼。另外一个，社會生活底背裡吼，應該一个較主動个吼，社會个生活底背有當多像這媒體吼，這方面應該繼續來擴充吼。過最重要應該係政策、政治方面。這方面个話，𫣆感覺講吼，過去政府客家就有努力吼，但係講客家人這方面个政治意識，愛加繼續來加強。麼人，哪隻政黨，過哪隻政府對𫣆這客家人个友善个程度，過對語言文化保存有繼續加力个，𫣆愛加強來去支持佢。 這个語言个保存，其實大家都有這共識个。只毋過呢，這下就係看各个政黨佢係仰仔去看這件事情。也就講，𫣆回歸到轉來看啊，係講𫣆對這个𫣆頭先講到个人口个比例來調查，桃竹苗，其實就講比例係盡高个前三名。該教授係苗栗人，再過來，𫣆先聽看啊，林委員係新竹人吼，委員，𫣆講啦，新竹个人口係全臺灣个正成長，因為當多科技人才落去。毋過另外一部分看到就係，𫣆个客家人口比例乜當高，故所講，在新竹个環境係仰般？ 新竹縣吼，70%係客家人啊吼。當然𠊎講新竹縣雖然恁多客家人吼，但是𫣆个後生人盡多這下毋會講客咧吼。所以仰般分𫣆後生人啊，吼，繼續來使用𫣆个客語吼，來大家來溝通吼。𠊎想這點𠊎還愛加強啦吼。 至少愛會講啦。 啊，愛會講吼，會講啦吼。啊，因為新竹縣13鄉鎮吼，有11隻鄉鎮係在𠊎个客庄，就係𠊎 客家重點發展區。 著，吼，客家重點70隻鄉鎮底背有11隻係新竹縣啦吼。那𠊎等仰般人來同分細人學會講客吼，𠊎想，𠊎等啊，愛同這个客語吼，除了頭先教授講个吼，𠊎等家庭个生活吼，還過學校啊，𠊎頭先看个影片講，𠊎等學校沉浸式教學吼，這點可能愛加強吼。𠊎個人看法講，𠊎等在學校教个老師也提議到講，上一次係一節課，一禮拜一節啦吼。但是𠊎認為係沉浸教學真愛來推動啊吼，可能也有更多客家人个老師吼，然後用國語雙聲帶，比如𠊎介紹一隻啊，一個動物吼，那個剛剛佢講个，比如蜻蜓啊，蜻蜓來講，你就講蜻蜓啊，你用國語講，這叫蜻蜓，客家話講啷嗶，就是這樣子啊，互相的這個哈，用雙聲帶來教孩子。 雙語教學。 蜻蜓安到啷嗶，告訴我們的孩子，就雙聲帶去這樣一直講，一直講。如果他毋係客人，佢無形中就會知講，哦，蜻蜓客家話係安到啷嗶，他會知道。所以沉浸式教學不要說只講客家話一種而已，不是這樣，也可以在課堂上國語跟這個客家話互相來交互運用啊。𠊎想這加強啦哈。剛剛講𠊎等，當然這學校个部分啦哈，還過𠊎等營造講𠊎等客家會講个環境啦哈。 環境當重要。 所以對，這環境當重要，可能鼓勵講𠊎等客庄地區這11隻鄉鎮啊，愛分更加多𠊎等縣市政府啊，吼，𠊎等鄉市公所也共樣吼，愛來分這个環境多多來鼓勵𠊎等鄉親講客家話。 委員講到个就係，其實也係就係，𠊎等有關政策做得做到个部分，政策个力量去帶動𠊎等地方吼，向大家有一個誘因，比學客話、講客話，也就係一個機會。因為其實在新竹縣个外來人口係緊來緊多，尤其後生一輩，單單都去科學園區上班等等，其實係無環境个。故所無環境，愛仰般營造，這件事情當重要。再過來看到，愛請教下唐委員，其實桃園同新竹个情形有些共樣，毋過呢，看轉來佢个人口係盡多个，還有呢，佢共樣係在人口快速个散入到𠊎等桃園落去。故所桃園其實面對个情形乜恁仔啊，在地客人以外，當多个外來人口。故所講，在桃園雖然講𠊎等比例毋係盡高，毋過人口盡多，該這桃園講客个情形，政策个方面，請委員來說明。 桃園市哦，在這幾年，本已經增加到230零萬人。 總人口。 係總人口。該𠊎等客家人就有90萬人个人數最多。毋過𠊎看到，因為這桃園市安到工商大市啊吼，佢這人口從各地方來，所以講佢𠊎等都市肚个客家鄉親啊，佢看搬到哪位戴，搬到𠊎等北區戴啊，就講學老个較多；搬到南區戴，就較會有客家个鄉親較多人个地方。所以故所𠊎等這客家人啊，𠊎等看到，佢講，環境係客家人多个，啊，你都看到熟事人，啊，自家你看到客家人就會自然就會講客家話，哦，啊，你都𠊎想講，講語言个東西就講盡親切，客家人就講客家話。啊，毋過到𠊎等上班啊，看也係講，摎較無熟事个人共下，𠊎等就看佢个講麼个，一般就講華語咧。 華語較多啦。 哦，講華語大家會溝通。知佢係客家人，馬上𠊎等會轉，馬上變做講客家話啦吼。其實到了𠊎等个2018年啊，民進黨就有已經有推出客家基本法，2019年也有國家語言基本法，2021年行政院也有核定个國家客家發展个計畫。所以講，一般看到𠊎等客家人个族群个認同感嘛，慢慢仔也有出來啦吼，也有盡多鄉親肯講。哦，像𠊎這兜有講話个時間，𠊎看客家人多，𠊎加減愛講兜仔，哦，分大家聽到客家个聲音啦吼。所以講，一般看到客家人自我認同个基礎也有咧，慢慢仔，𠊎等除了公部門互相愛來合作，正分𠊎等客家个身份啊，重新展現𠊎等个，人講地位吼，客家个地位，分𠊎等客家文化在這都市空間做得保存下去。 在這个環境裡肚个保存下，𠊎想兩位委員剛剛講到个重點就係，其實愛提供一個環境，還過呢，𠊎等下二代愛有一個沉浸式的教育環境。啊，毋過講轉來就係，這下單單學母語，係講還係意思好搞，𠊎等接下來轉到生活項，也確實係𠊎等這下無論係政策方面，也係講𠊎等接下來个推動方面，都係一個當大个問題。故所講，𠊎請教下賴委員，針對頭先𠊎等講到个語言个保存啊，你較特別啦吼，苗栗人，毋過你這擺係在桃園縣。啊，故所講，你看著這兩個所在，苗栗同桃園个客家人口个比例，雖然講都係當高，毋過情形定著係無共樣，你係仰仔看呢？ 𠊎想，到苗栗吼這部分，大部分現在講，你係講海線吼，基本還係客家同學老話，學老話較強勢吼，客家較無。該毋過大部分个人吼，都講到苗栗人就講你一定係客家人。 係，無毋著。 故所當多像通霄啦吼，後龍這兜，乜會講等客話吼，乜聽得識。故所𠊎想苗栗可能也語言流失个問題較無恁嚴重哈。就堵著講，這下屋下細人仔曉聽毋曉講吼，阿公教細人仔呢，漸漸慢慢會有，就講這提升个問題吼，已經有成績出來。該桃園就較無共樣吼，頭先唐委員講，北桃園就學老話較強勢，南桃園就客家話較強勢吼。該𠊎這下想講，頭先教授講到，𠊎等學校教學，老師本身吼，這兜先生本身，係毋係做得雙語來當遽个來置換吼，變到講教學个時間呢，一下客話，一下國語。𠊎相信老師吼，都會抱怨就講，一下又愛教英文吼，又愛教無共樣个母語恁多都做得選。故所講，係毋係有當多人選客家話吼，這都數字上來講無盡多。故所第一，𠊎認為還係講，係講這沉浸教學吼，係比這講你選哪種母語吼，較有幫助啦，吼，這係第一點。第二點就講，𠊎等這文化性个問題吼，講𠊎等這下看到電視，大家還記得个電影吼，過還有戲曲，過還有生活个一些社團，唱山歌啦吼，也係表演啊節目，這兜這下客委會有盡多个預算吼，過還有地方政府也有客家局，佢這兜做𠊎等這生活方面个，過文化方面个這種經驗盡多。故所𠊎認為講，從社會面吼、生活面啊、教育面吼，還過𠊎等這節目，就係一種盡好个傳播个一種平台吼。故所𠊎想講，有資源个話，客委會个資源預算，愛多多來𢯭手這方面啊。 其實𠊎等講政策係個工具啦，係講這個政策个工具真正做得同𠊎等个母語𢯭手分傳承下去，也講多兜个人肯來學、肯來講，這其實就係加分个一件事情。故所講，今擺到位選舉个時節，大家其實都會同，無論係客家選票拿出來看，也係同𠊎等客家个相關个文化語言傳承个情形、成績、效果拿出來看，這其實都係𠊎等像各個政黨都當關心个一個議題。只毋過呢，這個議題在執行个時節，實際𠊎等在地方項，大家想法仰般，𠊎等來看影片。 明年吼，客委會有23年咧。這20零年來，客委會做个事情吼，有哪兜事情吼做已好个，𠊎等摎佢繼續推動下去。假如講有兜事情做个毋好个，做得來檢討，看愛仰般做較好。所以𠊎想請教三位總統候選人，吼，你兜儕吼來做總統，吼，對客家語言推動吼有麼个看法？因為客家語言个推動係最重要个事情。像最近一擺个全國客家語言調查，該調查資料單位有寫，13到18歲个後生人曉得講客个係18%定定，這係算起來係當危險个情況。 未來个總統吼，愛帶頭推廣國家語言啊，希望啊，各庄頭啊、社區去盤點資源啊，設立客語中心，各社區都愛有推廣个點，譬如講閱讀中心，譬如講結合圖書館啊、學校，使得放出來，這出來个教室空間啊，做推廣客語个地方。啊，還有啊，師資問題啦，因為吼，客語分到恁多種腔嘛，所以啊，愛較大餅兜吼，啊，培訓師資。 𠊎等客語个政策吼，大部分做研究來啊，客委會嘛希望講，𠊎等个語言愛自家來保護，希望該款个族群个意識、自我認同个意識、觀念會種提升。所以呢，若有自家个觀念講，𠊎這个語言愛值得𠊎自家來保護，𠊎正會去煞猛去做。啊，假使若愛大家齊齊講，愛跟保護个事吼，假使若係恁，這个語言行个路會較短。當然愛大家認同，這條路正行會遠啊。所以𠊎等个政策嘛係恁做，佢希望講𠊎等自家少數个腔調，吼，嘛愛自家有這个族群，自家語言保護愛靠自家來，這个觀念較好啦。所以𠊎等正講，基本上這兜客語新簽書來講，這兜先生正會講，對這个語言个教學，正會認積極，啊，社區正想會來停動起來。𠊎感覺講這係大環境，𠊎等愛有个這个做法和想法啦。 頭下看著影片肚項，𠊎訪問个有一兜都係這下在教客語个先生，無就在學校个先生。其實𠊎這下都知著講，語言个傳承，𠊎也有當重要一部分係放轉學校，交分學校去同下二代來教育。只毋過呢，頭下其實各位來賓乜有講著，語言其實大家有共識愛保存个時節，還係愛轉到除忒學校以外个生活場域，乜係當重要个。故所講，𠊎來看，大家做麼緊講愛傳承客話，客話這下个危機情形在哪哦？這係聯合國教科文組織針對𠊎等語言法律評估个一個調查表，看著哦，有明確个危險，佢个級數係3分，客話就分布在這，就落在這。意思係麼个？這下差毋多係𠊎等爺哀該代，無就𠊎等阿公阿婆以上个人正有在講。故所講，其實係講賰著長輩會講个時節，後生人，無就這兜後生人个下二代，續下來對這個語言个認識、聽同講个能力，就像頭下圖片講著个，就會緊來緊流失。故所講，𠊎等輒常都講，客話強強就會滅忒咧，毋過𠊎等也愛煞猛同佢保存下來。𠊎等就做得看著，到位這下𠊎等講愛舉行選舉个時節，有當多个參選人都煞猛去學客話。𠊎等先來看民進黨个部分，童委員，𠊎等民進黨个代表賴清德候選人、參選人，佢其實呢，在選舉正開始，毋單淨係去到桃園新竹這兜客家庄，輒常去以外，佢還學个客話，佢係學海陸吼。𠊎請教下，恁仔，參選人出來學客話，還過呢，同客話講到恁好來傳承來講，佢个政見，也係𠊎等這下首要愛牽結𠊎等客家个選票係。 賴副總統啊，佢確實係一個做事情盡認真个人啊。佢想講，佢愛去到客家庄，愛摎客家鄉親愛講話，一定愛講客話，正感覺大家較 親， 較親， 先用客話來來講。 係，所以佢恁認真講，佢也學海陸个，無簡單。佢從頭到尾也無用別，用講華語摻著都無，哦，佢也講，盡，人講，無簡單啦，吼，有尊重客家，𠊎等客庄吼。佢除了𠊎等國家希望工程，哦，佢也有盡明確个四隻大方向。啊，比如講，佢除了推動𠊎等客語公共服務个普及化，也愛全面來深化𠊎等客語个政策。在這教育方面呢，佢用班級來做單位，哦，來推動𠊎等客語做教學个語言，哦，也有全客語个教學个班級，也有个客華，吼，兩種雙語个教學班級，也有客英，英文哦，客英个雙語个教學班級，吼。佢這增加𠊎等正式个客語个師資，吼，來強化𠊎等線上，哦，這教學个系統，啊，普及𠊎等客語公共服務哦，來鼓勵下一代來學這客語，吼。啊，第二點就希望講會提升𠊎等文化客語，客家文化重點發展區，吼，个公務人員个客語能力。 哦，對啊， 係，啊，佢這希望除了縣市政府啦，鄉鎮市、區公所，抑講麼个機關，吼，佢都希望講徵用𠊎等客家客語个人才，吼，來普及𠊎等个文化、客語个公共，來服務，吼，還過來鼓勵下一代，加減聽得著客語來學習。啊，還過一點就講，來結合𠊎等个流行歌曲啦，吼，電子戲下个無共樣个音樂做得合作，來擴大𠊎等个客語流行个文化影響力吼。然後最後呢，佢嘛還有一隻，就建立由𠊎等个教育部吼、文化部、數位發展部吼，摎𠊎等个客委會，哦，做得共同來組成个支持个體系吼，來支持客家文化來創作吼，來藝術創作，來藝文个音樂、影視，吼，來文化內容相關个產業啊，做得分𠊎等客家文化吼，進入𠊎等个大眾傳播个流行文化个，你講內容，分𠊎等个市場啊，吼，再來輸出去海外，打造𠊎等个國際个客流。 也就係講，其實𠊎看著𠊎講客家愛行入大家个生活裡肚。當然，後生人个部分係當重要，因為當多後生人本來就毋曉講、毋曉聽个。係講加一個後生人來認識、來了解，其實乜就加一個機會。故所講，再過來𠊎請教下林委員哦。其實𠊎等候選人參選人，佢乜有提出講，佢愛拿出100億元个預算來打造臺灣做一個世界客家个中心。再過來，愛同70個客家重點發展區發展到還較好。詳細个政策內容係仰般，請講下。 𠊎想，剛才湯委員講个哦，各種𠊎等客家政策啊，來創新推廣𠊎等客家文化。當然吼，𠊎想逐隻黨係共樣，對這下目前來講，對𠊎等客家人非常重視啊。仰般人來爭取到客家人个選票，這政策當重要啊。𠊎想𠊎等客委會一年啊，吼，差毋多30零億个預算。應該講這個政策來送啊，來推動吼。 愛經費。 愛經費。但是客委會當年个總預算30零億定哦，佢當煞猛做，𠊎也肯定啊吼。但是還毋罅，所以侯友宜啊總統候選人， 預算愛提高。 係，佢來講，來啊，佢會當選總統啊，吼，來啊提供100億个客家文化產業發展基金哦，來更加更用力來同客家文化个保存，吼，推動，還過客家語言各方面啊，吼，用這，因為講啊，有這經費正能夠來送啦，吼，所以𠊎認為這非常重要啦，吼。無人講，講恁多哦，但是錢毋罅仰般做，尤其客委會𠊎當地个困難，佢今擺講經費縮了哩，比如講𠊎竹東天穿日辦了60屆咧吼，該一年補助200萬，仰般辦規模生意啊，沒有辦法普及到全國去了解說講，這客庄的哈，這個重大的節慶啊，因總共有，𠊎記得14隻啦，竹東的山歌比賽是其中一隻，但是規模無法度做大吼，所以係欠錢啊。經費毋罅，經費罅，其實嘛辦更加大，更多人來參與啊。所以𠊎認為講，恁樣文化推廣，你經費就多，所以這100億个預算，對來講注入活水，未來對客家文化个推動發展啊，當重要。 經費愛先到位，到位過後，𠊎正做得同𠊎个規模擴大，做到𠊎想愛達到个影響性。毋過呢，係講𠊎看準，共樣大家都愛尋到客家个認同感。𠊎知柯文哲參選人，佢共樣乜用客家个身份，佢講佢係在新竹大个，𠊎講个客家庄生活个人。只毋過呢，佢乜學个客話哦。𠊎請教下賴委員，𠊎這片針對頭下兩位講个政策內容，𠊎呢民眾黨這片有麼个看法？ 像柯文哲市長開始吼，到臺北市也客家區客家委員會，乜辦盡多客家个活動吼，𠊎想全國盡大个義民祭吼，義民祭嘉年華就係𫣆台北市。毋過呢，佢个源頭就係𫣆到新竹个義民廟吼，一開始到這桃竹苗區義民祭係乜係一隻盡大个重點吼，節慶个重點。故所柯文哲市長吼，佢下選這總統个，佢提出个一隻較新个方向，就講𫣆个客家書院吼，客家書院，係毋係變成𫣆个客家吼，以後這70隻客家文化重點區域呢，做得做文化个、數位个、產業个、經濟面个，還有一種文化語言傳承个一隻中心吼。這中心𠊎較當同意這林思敏委員講个啦吼，𫣆客委會到這恁多部會裡肚呢，還弱勢吼，弱勢就對這預算就錢就看得出來。故所這預算係有个增加个這種方向呢，𫣆來做个事情就較做較扎實，做較好吼，也打底打个較好。故所柯文哲市長吼，這總統參選人，佢提出第一隻就係𫣆這客家書院吼，愛開始來用這重點个幾隻70隻个區域呢，來開始做𫣆這中心吼，來廣布。第二就講較很少你講後生人毋曉講，毋想講吼，因為佢毋知愛仰仔參與𫣆這客家个語言帶來个一種成就感，也係講一種認同感。故所𠊎這下看盡多後生人，佢用客家語吼做唱歌个歌曲吼，也係講自家做樂團吼，也係講佢呢親友之間吼，佢同較老个一種上輩个客家人呢寫佢个故事。故所這文化傳承係這下用數位化、數位化來展現後生人个才藝吼，後生人个認同，過後生人以後做得做个產業，這種方向𠊎認為講，這新个政黨吼來推動个時間，盡多後生人這下認同這民眾黨，就係因為𫣆用做法較活潑吼，無麼个頭擺个框架。故所𠊎想這兩點係這同賴清德副總統還个侯友宜市長較無共樣个地方。 大家愛規劃有關客家个政策內容，當然，佢个核心重點就係語言个傳承、文化个傳承。只毋過呢，愛用仰仔个方式，無論係提高預算个比例，也係講𫣆用數位化、網路化个方式，也係講𫣆繼續加深𫣆現時个重點，還過行向國際，其實都係大家各個關心个部分。故所講，問題請教下教授，其實係講𫣆看準這下大家對客家認同感，𠊎相信對蘇牧師來看係有提升个。只毋過呢，回歸到𫣆个政策內容當中，算來仰仔个政策內容，較合乎到𫣆這下實際个需求呢？ 也就講，三黨个政策來講个話，吼，從過去到這下來講个話，過這下來提出來看，吼，一定有佢个道理啦，吼。就講有創新，也有講恁仔重點也出來，吼。剛剛有講到重點，就講愛仰來做，吼，做到麼个地方，愛仰做出成績出來，吼。也就講較加重點無共樣，吼。這樣來看个話，就講想法做得當多，吼。但做法愛放到哪搭位，吼，𠊎就想應該放到兩個地方，吼，一個到地方，到客家庄。好，因為客家話，你至少做客家庄，做毋得跌忒去。所以講客家書院也好，客家文化中心、客家語言承傳，吼，也一定來做，吼。因為這種做法个話，就講，毋單係講客家這方面讓政府來𢯭手，吼，自家客家庄乜愛拿出辦法出來，愛有協力，吼。所以講，恁仔協力方面啊，就像猶太人，佢哪有政府个錢，佢全部自家猶太公會，佢自家來共下來協力來做，吼。就講下課以後有1小時，吼，就講假設7歲以前做學會聽，12歲以前做學會講簡單个，恁仔落去下擺佢客家話就毋會跌忒去。好，所以講這種來講个話，毋單係語言个承傳个問題，過屋下來講个問題，吼。過用這青年，吼，轉到地方以後，佢做得有一個生存个方式，吼，比如講 有環境好好講客个。 對，講地方創生，吼，佢透過這兜壯世代這兜，吼，這兜恁仔長輩協力，吼，來共下來成立也好，也講佢投入也好，佢才做得起來。恁仔落去話，客家庄就會恁仔源源不斷，吼。所以講這種創新个做法底背來講，𠊎會感覺講，這下來講个話，政黨這方面，一定愛來加強，吼。這客家意識同這政黨之間對談，吼。當然講，候選人會講客話當重要。該另外來講个話，就講這政策方面，佢有正經同客家有到位無，吼，有認同到無，吼。這點也當重要來講，所以𠊎也感覺就講，這客家个問題實在講，講大當大，吼。所以講愛做起來也毋會異難，吼，因為講從世界客家來看个話，結合起來，過个重點放到地方个，吼，客家書院也好，也客家庄个這種承傳，吼，過青年个結合，吼，𠊎感覺也有希望。係講對恁仔个角度，其實教授講个觀點就係，大家都有尋著核心个重點，對。只毋過就係仰仔來做，對。正係關鍵。對。尤其啦，各個關心个重點可能還係有一息仔所在，無論係數位个方式，也係講𠊎等愛加深在學校國際个部分，其實大家想愛做个重點共樣，以外就係續下來內部个開始來做。對。毋過頭先先生有講到一個較關鍵个部分就係，其實在講客語个保存，也係講語言个傳承，係講愛同重點核心放在後生人。後生人係毋係真正就係傳承母語个一個關鍵？係講愛同後生人有機會來做這個母語个傳承者，係毋係就像頭先教授講到个，青年个政策係一定重要个？對。請先生再過補充。 這個也青年个方面吼，所以講青年佢也有辦法吼，佢程度也已好吼，所以講佢較較就講佢哦，躺平族吼。當然講，因為佢當多壓力吼，也就講，也就較較也希望講，青年係國家下擺个希望嘛吼，所以講，尤其客家青年，實在講，𠊎到該客家學院該下吼，中央大學客家學院，𠊎做兩件事情，一個就同地方結合，安到客家書院吼，也很多龍潭啦吼，平鎮，這兜全部都還有留下來吼，其他繼續地方繼續都發展吼。過另外一個青年吼，客家青年吼，希望工程。吼，這條就同全台灣个客家青年吼，請到中央大學來，過客家來共下來討論，仰般來發展自家，過來發展客家庄。吼，這點也得到當多个長輩啊，都客家來大力支持吼。經費也毋使講用到幾多錢吼，這兜青年也繼續到客家文化，也客家地方，吼，也繼續來共下來貢獻吼。所以講，青年也需要毋係講吼，啊，政府分𠊎幾多个屋仔，又分𠊎麼个補貼麼个吼。佢希望講，這客家文化生存過程底背吼，這尊嚴个問題。這擺這客家个形象吼，比如講，像這當多後生人，佢會講韓文。因為這個客家，這個韓國个這種做法吼，讓客家都變偶像个。也講，自家客家這方面个文化，做得變成講一個時尚無，過變成講，青年係自家以客家人為榮，吼。過另外青年个朋友，學老人也好，吼，也其他族群也好，佢看到客家人恁有優秀，過恁時尚吼，佢也希望當來參加。所以講這方面个話，毋單係講這恁仔工作投入个問題吼。青年自家想著客家个，客家个對台灣个貢獻，吼，包括1895開始，客家人仰來奮鬥，吼，過客家人仰來貢獻台灣社會，貢獻世界，這兜典範愛去做出來。過客家做得知道，看做客家人這當光榮个事情，這種意識，從細个做得培養下來。 青年个這個部分重點啊，其實共樣轉到𠊎這下看選舉个時節，客人个選票當重要，後生人个選票共樣係關鍵。𠊎這下呢講到个當多客語文化、語言保存相關个政策，還過內容愛仰來規劃。毋過係講看準，係講無人來承接，仰仔呢？也就係看準後生人部分。𠊎來看，除忒呢客家个政策內容以外，青年个政見啊，政策內容方面，大家會重點放在哪？第一，當然就係這下有關个工作个機會。再過來就係呢，係講呢，後生人毋想愛去尋頭路，佢愛創業，佢愛有自家个事業，環境有好無？再過來就係，係講，大家講个少子化，鼓勵大家多降細人仔。毋過，這個生育還過托育个部分，環境毋好，大家仰會敢降細人仔呢？再過來就係，無才調買屋仔，該愛去稅屋仔，這稅金緊來緊高，𠊎有麼个相關个補助無？還有就係人家講个，地方創生有辦法分這兜後生人有一個較好轉到家鄉，無就去到地方項生活个一個條件無？問題𠊎先請教下賴委員。其實人家有講到，民眾黨其實有當多个支持者，都係後生一輩。故所講，民眾黨主打个青年政策內容會係哪？ 𠊎想第一，大家青年對這就業吼，就講這下薪水較低吼，無講盡好个一種技術个話吼，薪水差毋多3萬零吼。過𠊎也看到這擺有差毋多150萬儕吼，3萬箍个薪水以下个後生吼，大部分就係大學剛出畢業个該兜後生人。故所𠊎這下民眾黨就講，𠊎對這加薪个方面有一隻政策，就講，係講企業同這後生人加薪个話吼，𠊎對這勞動基準法還過工時法吼，个稅金部分呢，做得做一個調整吼，也係一種，就講鼓勵企業吼，係有賺到錢，分這後生人加薪个時間呢，對這公司个稅吼，過還有勞基法這片个規定呢，你就做得有一個優惠个部分吼，也係一種鼓勵企業吼，愛看到勞工係𠊎臺灣盡重要个資產吼，尤其係大學正畢業个人吼，佢尋頭路無去好，過佢技術也經驗無罅，毋過你係分佢2萬零銀吼，3萬銀，該佢就永遠頭路吼，永遠頭家，也就毋係該種穩定个就業吼，也係第一點，用這稅金个方面來鼓勵企業來加薪。第二就講𠊎這社會住宅吼，該還係講這起屋个一種政策方面呢，頭擺𠊎這蔡英文政府吼，佢講8年愛20萬戶吼，還係盡難達成。毋過柯P到臺北市个時間呢，佢盡命个起屋，還係有起到1、2萬戶吼，故所佢係有執行力个人。這擺𠊎就講𠊎社會住宅愛繼續來地方吼，政府同中央政府共下來規劃吼，還係愛有這住个問題吼，變到後生人毋好講一出頭路又係房貸，又愛降細人，又愛毋敢結婚个話，又愛養父母該種孝親金，你付毋出來，也就變到一種社會个壓力啦吼。第三就講啊，因為這下人講，部分个縣市吼，像講𠊎桃竹苗縣市吼，這下𠊎知賴副總統有講到，安到桃竹苗大矽谷吼，毋過這擺𠊎看到到龍潭這事情，也還有一隻插曲吼，就變成講，這種產業還無就變成集中到這科技性，毋過傳統个產業、傳統產業个升級呢，政府無盡用力。毋過大部分个人都係到中小企業、過傳統產業，到个就業吼，也係一種就業方向个部分。故所這𠊎乜有同柯P个討論，就講，恁樣用這職業訓練吼，同企業這片來互相來𢯭手，就講你在職業訓練方面吼，你愛投資，你除了研發之外，人力吼跟專業提升，該政府乜做用補助个方式，共下來達成。 看起來，恁呢民眾黨這片係同重點放在後生人个就業環境个提升，還過呢，愛仰仔提供後生人个好个環境分就業，甚至係接下來無論係稅屋个，也係講係个問題愛先解決，正有機會想到下一步哦。故所講問題，請教下童委員。頭先賴委員有講到，𠊎提出來个大矽谷个政策，其實就係希望講，一個後生人啊，愛好好同佢留下來，該𠊎這下接下來个重點還會放在該係。 其實，這蔡英文總統啊，這兩任嘛做下來，其實𠊎臺灣个經濟啊，佢講世界也看到𠊎等，𠊎等也從行到世界去咧。一般𠊎等臺灣个經濟吼个力量啊，大家按捺就講，亞洲啊，𠊎等係四小龍第一名，還過𠊎等个經濟力啊，个競爭力算全球第六名。用恁認真打造𠊎等臺灣个經濟，經濟恁強，就希望講臺灣有錢，當然愛分人講就業，後生人就業个部分啊，當然愛分後生人愛有个能力，培養佢兜个能力，做得領到較高个薪水，安定佢个生活哦。這部分哦，本來就係執政黨愛做个事情啦，吼。那後生人，尤其𠊎等客家後生人，愛轉到𠊎等家鄉，愛來創業，也係上班。啊，當然希望講佢愛留下歇，吼，這地方佢愛下擺佢做這𠊎等地方，𠊎等客庄，愛仰般好好个生活，做留下來發展吼。尤其𠊎等客委會佢有安到客庄个創新環境个營造計畫，佢加強了投資客庄吼，愛分𠊎等客庄有友善的育兒吼，然後教育个環境。這啊建立𠊎等客家青年，來佢來為創業啦，來就業，來分𠊎等个都會个客青也做得留到庄項，返鄉个青年，分佢有隻地方好歇好戴吼。𠊎想，𠊎等客家青年啊，佢在這盡多个教育階段，然後个佢个生涯的發展，佢希望佢這兜摎𠊎等客家文化做連接，吼，連接，分提升𠊎等客家青年啊，對𠊎等客家个認同，吼，啊，強化𠊎等个客家青年在𠊎等客家事務上做得來參與，吼，來培養𠊎等後生个客家人才，哦，分佢來傳承𠊎等客家个事務。 聽起來恁呢在民進黨這个部分，還係同重點放在這兜後生人，係講佢係客家庄个後生人，還係愛盡量輔導佢，分有機會轉到𠊎等家鄉，無論係對地方个文化復振也好，對𠊎等在地个產業發展等等呢，都係一個好个影響力。也就係講，無論係輔導後生人轉家鄉，也係講𠊎等接下來愛解決後生人尋頭路个議題，也都係這下現時兩个陣營在關心个議題。毋過𠊎想這一駁个大家乜一定關心到个，就係𠊎等國民黨个侯友宜這个部分，佢兜提出來一個𠊎等講个買屋个一個補助。故所講，𠊎請教一下𠊎等林委員，1500萬銀買屋个555這三項內容，這下當多人討論，詳細來講一下。 其實這政策係分後生人做買起屋，𠊎等尤其應該以新竹縣來講啊，吼，該新竹縣因為科技產業非常發達的一個地區吼，當多啊，新竹科學園區當多吼，你講其他縣市後生人來這位吼，工作，然後佢希望落地生根，叫結婚生子，佢愛有蹛个地方。但是你知這下這兜竹北地區个屋啊，這個非常貴吼，已經漲到吼，跟我們六都，比六都還貴啊，跟台北市差不多啊，一坪七八十萬的啊，一個那個我們的公寓啊，七八十萬當貴。所以𠊎等分這兜後生人仰般人真正來買起屋吼，所以𠊎想這个政策有个必要性吼，分佢吼，1500萬个額度內咯，由政府吼來同佢吼幫忙佢來買屋吼，所以這有个必要性吼。啊，那𠊎認為，𠊎等啊，新竹縣因為吼，後生人个比例最高，尤其竹北最年輕的城市，平均30零歲定啊吼。所以𠊎等新竹縣个這個失業率有全台灣最少个吼。但是𠊎個人認為講，新竹縣个科技產業恁發達，毋係逐儕係吼，對佢當有專業。所以吼，新竹縣，但新竹縣是很可惜沒有職訓中心啊。所以哦，在新竹縣，大概桃園啊，哈，只有桃園有，新竹縣沒有，所以這個我們希望說，就是說在新竹縣要設立一個職訓中心啊， 輔導科技人才以外的這些人。 對，對，就是我們高中生啊，或者那個啊，其他的失業的人能夠有一個，對，能夠受到職業的訓練，然後給他們能夠有就業的機會了。那其他的人講，生育補助、托育補助，然後想，哎，我們其實𠊎个看法係講，中央提出政策以外啊，地方政府共下來配合非常重要啦。所以你看到當多縣市政府佢乜提出很多的一個生育及托育的補助，而且這部分中央同地方可能會做更多一些哈政策的結合啦。無一個人一吹一把，好，中央講的是一套，地方講的又是一套哈。所以𠊎想這部分可能中央政策明確，然後各個地方政府也要去做結合了哈。那至於社會住宅的部分，我想我們各個政黨都希望說，讓這個廣建社會住宅，好，讓我們的年輕人都有地方可以去租屋啦，可以去一出社會哈，身份佢來講又加這個安居的地方啊，𠊎想這當重要。那地方創生，我想𠊎等客庄最需要的啊， 地方創生當重要啦。 客家庄因為很多都是偏鄉，所以地方創生的話，𠊎還回歸到講，𠊎等的客委會哈，對這部分啊，尤其𠊎等農業啊部分呢的這些精緻農業的一個這些農產品的一個發展啊，還有我們偏鄉有一些很具有文化特色的一些莊頭啊，客委會可以挹注更多經費啊，讓我們的年輕人回去創業。 其實𠊎看到客家庄後生人佢有特色在个，只毋過呢，等等大家來注意到，還過一個重點就係，各個陣營都關心到个議題就係核个問題，還過𠊎等接下來係講結婚降子个，𠊎等下二步，愛仰有較好个環境，提供𠊎等下二代，無論係教育等等呢，也其實盡主要還愛轉到這個大環境，大家面對个就係薪水个問題，還過𠊎等接下來愛仰仔照顧，無論係家庭也係下二代。故所講，𠊎等今晡日講到个有關个客家政策个部分，還過𠊎等這下欲講到个，係講呢，後生人也對這項政策个傳承同推廣个重點性在哪？也就係講，客家庄啊，後生人緊來緊流失，毋過這兜流失去外背後生人，共樣都堵著這兜青年政策个重點內容，愛在哪設屋仔，愛歇在哪，接下來个經濟方面愛仰般來做，係講有機會轉到家鄉，係毋係就像頭下講著个地方創生係一個機會，也其實都係值得大家在做政策參考个時節，好好來思考个。今晡日村民大會就到這結束，下個禮拜乜請記得準時收看有關𠊎等總統大選、立委大選相關政見个內容討論，𠊎等再會，恁仔細。